హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. సో ఇప్పుడు ఉన్న పరిస్థితుల్లో మనం ప్రతి ఒక్కరు కూడా మన ఇమ్యూనిటీ సిస్టమ్ అనేది ఖచ్చితంగా మనం పెంచుకోవాల్సిన అవసరం ఉంది. సో ప్రజెంట్ నేను ఇప్పుడు మీకు ఈ వీడియోలో ఇమ్యూనిటీ బూస్టర్ డ్రింక్ అనేది నేను ఈ వీడియోలో మీకు చూపిస్తున్నాను. సో దీనికోసం నేను ఏంటంటే ఒక పావు టీ స్పూన్ పసుపు తీసుకున్నాను, అలాగే 8 మిరియాలు తీసుకున్నాను, అలాగే చిన్న దాల్చిన చెక్క తీసుకున్నాను, అలాగే 4 లవంగాలు తీసుకున్నాను, అలాగే మనకి లెమన్ అనేది పైన తొక్కతో మనం తురుముకోవాలి కొద్దిగా, ఒక టేబుల్ స్పూన్, అలాగే కొద్దిగా అల్లం పేస్ట్, అలాగే బెల్లం 2 నేను పుదీనా తీసుకున్నానండి. సో మీరు ఆ ప్లేస్లో తులసి ఆకులు అనేవి తీసుకోవచ్చు. అంటే నాకు ఇక్కడ తులసి అనేది అవైలబుల్ లేదు కాబట్టి నేను మింట్ తీసుకున్నాను. సో ఇప్పుడు మనం ఒక బౌల్ పెట్టుకొని దాంట్లో 2 గ్లాసెస్ వాటర్ వేసుకోవాలి. వాటర్ మరిగిన తర్వాత ముందుగా మనం లవంగాలు వేసుకోవాలి, తర్వాత మిరియాలు వేసుకోవాలి, తర్వాత దాల్చిన చెక్క, అల్లం, మనం తురిమి పెట్టుకున్న లెమన్, అలాగే పుదీనా, సో పసుపు, ఇవన్నీ కూడా మనం యాడ్ చేసుకొని ఒక 5 మినిట్స్ బాగా మరిగించుకోవాలండి. సో ఇవన్నీ కూడా మీరు మన ఇంట్లో చిన్న రోలు ఉంటే దాంట్లో మనం దంచుకొని వేసుకోవచ్చు. నేను ఏంటంటే అది నాకు అవైలబుల్ లేదు కాబట్టి నేను డైరెక్ట్గా మరిగించేస్తున్నాను. సో ఇలా డైరెక్ట్గా వేసుకుంటే ఏంటంటే కొంచెం ఎక్కువసేపు మరిగించుకుంటే సరిపోతుంది. అలాగే మనం పౌడర్ కింద వేసుకుంటే ఏంటంటే ఈజీగా మనకి త్వరగా కలిసిపోతుంది అనమాట. ఇలా వేసుకున్నా కూడా కొంచెం ఎక్కువసేపు మరగనిస్తే సరిపోతుంది అనమాట. సో బెల్లం కూడా యాడ్ చేసుకున్న తర్వాత ఒక 5 మినిట్స్ బాగా మరిగించుకొని మనం దీన్ని వడపోసుకోవాలండి. సో ఇక్కడ నేను తులసి తీసుకుంటే ఇంకా మంచిదన్నమాట. సో మనం ఇక్కడ అన్నీ యూస్ చేసే ఇంగ్రీడియంట్స్ అన్నీ కూడా మన ఇంట్లో ఉండేవి అండ్ హెల్త్కి ఇవి చాలా మంచిదండి. అండ్ జలుబు దగ్గు వచ్చినా కూడా మనం ఇంట్లోనే ఈ విధంగా మనం ఈ రెమెడీని యూస్ చేయొచ్చు. అండ్ మనకి ఇవన్నీ కూడా మనకి ఇమ్యూనిటీ సిస్టమ్ అనేది ఇంక్రీజ్ చేసే ఉంటుంది. సో వీటన్నిటిని కూడా అండ్ ఇది ఏంటంటే మేమైతే ప్రతిరోజు నైట్ తీసుకుంటామండి. మార్నింగ్ తీసుకోవచ్చు, అలాగే నైట్ కూడా తీసుకోవచ్చు. డైలీ ఒక కొంచెం చిన్న టీ గ్లాసు మనం తీసుకుంటే సరిపోతుంది. అలాగే పిల్లలకి ఏంటంటే 3 ఇయర్స్ అబోవ్ 3 ఇయర్స్ బేబీకి ఒక 2 టేబుల్ స్పూన్ ఇస్తే సరిపోతుంది. అంటే ఇంట్లో మా పాపకి కూడా నేను ఇస్తాను కాబట్టి చెప్తున్నాను. సో అబోవ్ 3 ఇయర్స్ వాళ్ళకి ఏంటంటే వాళ్ళకు కూడా ఏంటంటే కొంచెం రిలీఫ్ ఉంటుంది, వాళ్ళకు కూడా ఇమ్యూనిటీ సిస్టమ్ అనేది పెరుగుతుంది. సో ఖచ్చితంగా మీరు కూడా ఈ ఇమ్యూనిటీ సిస్టమ్ అనేది పెంచే డ్రింక్ అనేది ప్రతి ఒక్కరు కూడా అలవాటు చేసుకోవడం మంచిది. సో ఈ వీడియోని మీకు నచ్చినట్లయితే ప్లీజ్ లైక్ చేయండి, షేర్ చేయండి అండ్ సబ్స్క్రైబ్ చేసుకోండి.